พี่น้อง ซุมเจ้าหนาวบ่ โอ้ย ข่อยละหนาวไห้ หนาวๆ จังซี่ล่ะเนาะ เขาเจ้าพากันไปกินเนื้อย่างเกาหลีนั่นน่ะ อุ้ย ฝุ่นอิจฉาพ่อจ๋ากับลูกจ๋า พ่อนกกับลูกอ้ายเพิ่นพากันไปกินเนื้อย่างพุ้นน่ะ ไปกินอยู่ทางใดบุ วันนี้ให้เสี่ยอายเลี้ยงนะ ว่าซั่นว่า พ่อนกลาวว่า วันนี้ให้เสี่ยอายเลี้ยงนะ ว่าซั่น ลูกจ๋าเพิ่นละ เพิ่นเลี้ยงพี่น้อง เลี้ยงเนื้อย่าง โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พ่อกับลูกน่ะไปกินเนื้อย่างนำกันพี่น้องเอ๋ย หนาวติเนาะ ลูกสาวเพิ่นก็ได้ เพิ่นก็ว่าจังซี่ล่ะ เพิ่นก็ว่าจังซี่ล่ะ หนาวจุงหาคนกอดแก้หนาวก่อนงับ ว่าซั่น โอ้ย เป็นสาวแล้วน้องอาอายปีนี้สิหาคนกอดแล้ว หนาวจุงหาคนกอดก่อนงับ ว่าซั่นว่า เอ้ย หนาวแล้วเนาะพี่น้องเอ๋ย เป็นสาวขึ้นใหม่ เดือน 11 หัวลมตอง เดือน 12 หัวลมป่วย หนาวไหนๆ คิดฮอดสู่ ย่านตายถิ่มบ่ยืน หนาวลมห่มผ้า หนาวกะยาผิงไฟกะพออยู่ หนาวใจบ่มีสู่ ย่านตายแท้อีแม่เอ๋ย ที่ยิ้มไม่ได้เจ้าชู้ แต่อยากให้รู้ว่าโสด ผู้นี้ โอ้ย มีคำคมแท้เนาะผู้สาวน้อย ที่ยิ้มไม่ได้เจ้าชู้ แต่อยากให้รู้ว่าโสด ว่าซั่น พะนะว่า น้องอาอายว่า น้องอาอายว่า บัดนี้ตอนอยู่เทิงเวทีดี พ่อนกก็จักไปเว้าหยังลูกข้างหู ลูกอาอายเพิ่น แล้วก็เขียนว่า อย่าสุขับเร็วหลาย เข้าใจบ่ลูก อย่าสุขับรถเร็วหลาย เข้าใจบ่ลูก เข้าใจบ่ อีหล่าอย่าขับรถเร็ว พ่อเป็นห่วง ก้อนแก้วเขียวหมูตันพันหมูดอน เด็กน้อยวัยรุ่นติเนาะ ขับมอเตอร์ไซค์ก็แอ่น แอ่น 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 เต็มบักเต็มแกน พ่อห่วง พ่อห่วงอีหล่า อย่าสุขับรถเร็วหลาย ซุมเอฟซีก็ไปจับภาพดีๆ นี่บัดเนี่ย ไปจับภาพตอนนะน้องอาอายสาบคืนบัดเนี่ย จ้า ว่าซั่นว่า บอกพ่อว่าจ้า บ่ขับเร็วดอก บ่ขับเร็วดอกพ่อจ๋า ลูกสิค่อยไปค่อยมา มันเป็นวัยรุ่น อย่าขับเร็วพี่น้องเอ๋ย ขับรถมอเตอร์ไซค์ก็ได้ ขับรถใหญ่ก็ได้ ค่อยไปค่อยมาเด้อ พี่น้องป้องปายสู่ผู้สู่คน ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่ความกับพวงหรีด ค่อยไปค่อยมา คันใดช้าแซงแม่นเบิดโลด ค่อยไปค่อยมา คันใดจอดแล้วแซงโลด คันบ่แซงแสดงว่าเจ้าจอดเป็นหมู่เขาเท่านั้นตั๊ว แม่นบ่ นั่นละ เว้าความตาฮักของพ่อจ๋ากับลูกจ๋า ไปกินเนื้อย่างนำกัน เว้าหยอกกันดีๆ ก็ยังว่าเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เป็นตาอ่อนซ้อนนำเพิ่นอยู่ พ่อนกกับลูกอาอาย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ